โอเคครับพี่น้อง มาพบกับช่องหนุ่มนานครพนมชาแนลครับผม ออกแล้วครับพี่น้อง ออกจากป่าแล้ว เดี๋ยวจะขึ้นทางรถไฟ หาถ่ายภาพนิ่งดอกไม้พอแล้วพี่น้องเอ้ย บรรยากาศยามเช้าพี่น้อง สวยงามขนาด เบิ่งทางคอนกรีตเพิ่นนะพี่น้อง ขนาดแค่เอามาเทนำป่านำดงซื่อๆ บ่แม่นหมู่บ้านเด้นี่ บ่แม่นผมเว้าเอาเด้อ ยังดีกว่าถนนบ้านเฮาอีก 10 เท่า เบิ่งแหน่ เห็นบ่ แมคโครน้อยครับผม มาดาหญ้า เอาแมคโครดาได้พี่น้อง เห็นบ่นี่ ลูกแมคโครครับ คันน้อย แต่ว่าแฮงเห็นได้หั่นน่ะ ยันม่าน่ะ ยันม่าสองคัน คันใหญ่ 50 คันหนึ่ง ไปขุดใส่ไปน้ำบ้านเฮาพอดีพี่น้อง ออกไปแล้วพี่น้องเอ้ย หาเที่ยวทางรถไฟ ปลูกทุเรียนใส่น้ำมันนี่ดีขนาดแล้วพี่น้อง บรรยากาศสวยงามยามเช้าครับเพื่อนๆ หาถ่ายภาพนิ่งไว้หลายๆ แล้วก็นอนพักผ่อนแหน่พี่น้องเอ้ย มีแต่ไปตลอดหลาย แต่ละอาทิตย์เราบ่ได้พักจักเทื่อพี่น้องเอ้ย เป็นวันหยุดก็บ่ได้พัก ทำงานข้าราชการ ทำงาน พี่สั่งมีเวลาพัก โอ้ มันหยังเห็ดอย่างนั้นนะพี่น้อง ถ้าเห็นเห็ดปวกแถวนี้นี่ โอ้ ดอกได้หลายเด้อพี่น้องเอ้ย ต้นสนนี่มีแต่ต้นใหญ่ๆ นี่ ไปเฮ็ดเสาบ้านเฮานี่ โอ้ย คักพี่น้องเอ้ย เสาเดียว เสาเดียว ลวดเดียว ลวดเดียว บ่ถืกน้ำถืกฝนมันก็สิบ่ดอกง่ายตั๊วเนาะ โอเคครับพี่น้อง บรรยากาศยามเช้ามาให้ชมครับ